มันลงตั๋วเบ๊ะปอดีลอ ศรัทธาญาติโยม เบ๊ะปอดีอะ จ๋ารย์ปุ๊ดของต้านบิ๊กบอสเฮา วันจ๋ารย์นี้ต้านบิ๊กบอสเฮาจะจัดองค์เดียว วันปุ๊ดจะมีหลวงป้อสุเมธธรรมเสวี เปิ้นก็จะมาไขปัญหาศรัทธาญาติโยม วันอังคารกับวันพฤหัสก็เป๋นหลวงลุงชัยวัฒน์ ซึ่งเป๋นป้อครูเก๊า ป้อครูเหง้าอาตมาภาพ พอเถิงวันศุกร์ก็เป๋นลูกศิษย์ตั๋วน้อยๆ คนนี้ ลูกศิษย์ตั๋วน้อยๆ คนนี้ก็มาอู้มาจ๋าศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันศุกร์ เป๋นวันศุกร์ตี้ 9 กรกฎาคม พุทธศักราช 2564 เดือน 10 แรก หรือว่าเดือน 10 เหนือ เดือน 8 ใต้ เดือน 8 แรก แฮมอันนี้ 15 ค่ำ วันนี้เป๋นวันเดือนดับ เป๋นวันพระวันศีล เป๋นวันธรรมสวนะ ถ้าได้ยินเสียงเจเจเปิดเพลงของป้อครูสุรพล สมบัติเจริญ ราชาเพลงลูกทุ่ง เปิ้นได้ฮ้อง เกิดมาเป๋นคนถ้วย วันพระอย่าเว้น เพลงอมตะนิรันดรกาล อมตะนิรันดร์กาลตลอดกาล ถึงแม้ว่าเพลงนี้จะล่วงไปเถิง 60 กว่าปี๋ละก้า ป้อครู เพราะว่าป้อครูเสียชีวิตจะครบรอบ 53 ปี๋ ก็คือวันตี้ 16 สิงหาคม ตี้จะเถิงนี้นะ วันตี้ 16 สิงหาคมเดือนหน้านี่ จะเป๋นครบรอบ 53 ปี๋ของก๋านเสียชีวิตของราชาเพลงลูกทุ่ง สุรพล สมบัติเจริญ นี่ ฮู้เผียปู๊นกั๋นนะ มันจะย่อย เพราะว่าป้อครูถูกลอบยิงในวันตี้ 16 สิงหาคม ตี้วัดหนองปลาไหล อำเภอกำแพงแสน จังหวัดนครปฐม ขณะตี้แสดงดนตรีแล้วจะขึ้นรถ ก็ถูกลอบยิง ป้อม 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 ป้อครูก็ได้ถามว่า ยิงผมเฮ็ดหยัง ยิงผมเฮ็ดหยัง ยังถามอยู่กับป้อครู ยิงผมเฮ็ดหยังวะ แล้วก็ก้นบ้ม เหลียวสุดดำ เอาไว้วันตี้ 16 เอ ปี๋นี้วันตี้ 16 นี่มันจะตรงวันหยัง เดี๋ยวอาตมาจะเอาประวัติป้อครู แล้วก็จะเอาเพลงของป้อครูมาเปิดในรายก๋าน นี่ วันนั้นจะขอต้านบิ๊กบอสก่อน ขอเอาเพลงของป้อครูมาเปิด นี่ มีปู๊นนะ ศรัทธาญาติโยมเนี่ย ศรัทธาญาติโยมเหย แถมบ่กี่วันแล้วเน่อ นับจากวันนี้ไปแถม 15 วัน ก็จะเถิงเข้าพรรษานะ ศรัทธาญาติโยมจะได้อาบน้ำฟังธรรมกั๋นแล้วเน่อ ศรัทธาญาติโยมจะได้ไปฟังธรรมต๋ามวัดต๋ามวา เนี่ย ปี๋นี้นี่ก็นักแก่เน่อ โควิด วิดตึงเยิงตังยัง ศรัทธาญาติโยม แต่ว่า กาดอย่าตก ใส่แมสเหีย ไปฟังธรรม ครูบาอาจ๋ารย์ก็จะได้ใส่แมสเตศน์ธรรมนะ เถิงแม้มันจะบ่ม่วนนะ ศรัทธาญาติโยมนะ นะโมตัสสะภะคะวะโต อันเสียงมันก็บ่ม่วนแต๊เนาะ อดเอา เยียะใดมัน เปิ้นหื้อเยียะอย่างอี้ เฮาก็เยียะอย่างอี้กั๋นเนาะ ศรัทธาญาติโยมจะได้มีโอกาสไปฟังน้ำฟังธรรมกั๋นเน่อ ตั้งแต่วันตี้ 24 เป๋นต้นไป รวมเวลา 13 วันพระ 13 วันศีล ถ้าอู้เถิงวันก็ 13 วันบ่ดาย ถ้าอู้เถิงเดือนก็ 3 เดือน 13 วันพระ 13 วันศีล ศรัทธาญาติโยม ใผจะไปนอนวัดก็ได้ หรือว่าใผตี้บ่ไปนอนวัดก็ไปสวดมนต์ ทำวัตรเย็น ฮ่วมกับศรัทธาญาติโยมครูบาอาจ๋ารย์ นั่งสมาธิภาวนา นี่ อันอี่แม่ไปบ่ลุกนะ ยกมือไหว้อยู่วัด อยู่บ้านหั้น ยกมือไหว้อยู่บ้านหั้น ถ้าไปบ่ลุก เนี่ย เมื่อหนุ่มเมากัดเฒ่าก่อน เฒ่าก่อน เอาแล้ว เฒ่ามา เอาแล้ว โคะคะแล้ว หัวเข่าบ่ได้แล้ว โคะคะนะโม เอาเข้า เข้านั่ง สะพ่องกั๋นนั่งเหลือปีกทีวีกั๋นนะ นั่งเหยียดขา เออ เนาะ ศรัทธาญาติโยมอย่างใดมันเนาะ เนี่ย เมาบ่เฒ่านะ เออ เฒ่าแล้วก็บ่ลุกแหมละ บ่าเดี่ยวเนี่ย โคะคะ โคะคะกั๋น วันเสาร์ตี้ 24 เป๋นวันอาสาฬหปู๋จา เป๋นวันเข้าพรรษาของจาวบ้าน วันอาทิตย์ตี้ 25 เป๋นวันเข้าพรรษาของพระสงฆ์องค์เณร พระสงฆ์องค์เณรก็ตั้งแต่วันนั้นก็จะอธิษฐานใจ๋ อธิษฐาน ไม่ไปนอนค้างที่อื่น แต่ถ้าจ๋ำเป๋น ถ้าจ๋ำเป๋นก็ต้องลาไป 7 วันสันตหะ เพราะว่าสันตหะไปภายใน 7 วัน ถ้า 7 วันมันบ่แล้วลอต้านอาจ๋ารย์ ก็ปิ๊กมาลาใหม่ ปิ๊กมาทำใหม่ สันตหะใหม่ แล้วก็ไป ถือว่าพรรษาไม่ขาด เน่ ศรัทธาญาติโยมนะ อาตมาฮู้เผียวปู๊นนะ เนี่ย ขะโยมเก่า ขะโยมแฮด วันนี้ศรัทธาญาติโยมฮ้องว่า เอ๊ะ ต้านอาจ๋ารย์ บ่สอนอาราธนาศีลแปดแถมกา ก็ปอก้าหา ว่าไปหลายศีลแล้วนี่ ว่าไปหลายศุกร์แล้วโหล ปอบ่ ก็ว่าจะเอาแถม ก็ยังเอาแถม จะบอกหื้อมันล้อมนะ กำอาราธนาศีลแปดมันง่ายบ่ง่ายนี่ ศรัทธาญาติโยม มันก็เหมือน มันก็เปลี่ยนจากอาราธนาศีลห้า เปลี่ยนจากปัญจะเป๋นอัฏฐะบ่ได้หรอก มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ เยียะ มันเปลี่ยนจากปัญจะเป๋นอัฏฐะบ่ได้ อันนี้อาราธนาศีลแปดนะ ใผจะฮับศีลแปดนะ วันนั้นก็มีญาติโยมโทรหาอาตมา มันเป๋นศีลเก้านะต้านอาจ๋ารย์ มันเป๋นศีลเก้าจาใด ก็มันเหลือแหมศีลเดียว มันเหลือแหมข้อเดียว มันจะเป๋นของเณรน่ะ คือ นะ ศรัทธาญาติโยม อันนี้อาตมาจะมานั่งอธิบายแหมกำ ก็คือว่าเปิ้นเอาข้อเจ็ดข้อแปดของสามเณรเนี่ย มาเป๋นข้อเจ็ดของอุบาสกอุบาสิกา ของแม่ชี ข้อเดียว เปิ้นดึงเอาข้อเจ็ดข้อแปดของสามเณรเนี่ยมาเป๋นข้อเจ็ดข้อเดียว ตี้เฮาว่า นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธวิเลปนะธารณมัณฑนวิภูสนัฏฐานา เวรมณีสิกขาปะทังสมาธิยามิ ก็คือเอาข้อเจ็ดกับข้อแปดของสามเณรมารวมเป๋นข้อเจ็ดของป้อขาวแม่ขาวข้อเดียว เฮาว่ายาวกั๋นไป อย่างอี้ ถ้าของเณรเฮาจ๋ำแนกเอา นัจจคีตวาทิตวิสูกทัสสนา เวรมณี แล้วก็ข้อแปดเฮาก็ว่า มาลาคันธวิเลปนะธารณมัณฑนวิภูสนัฏฐานา เวรมณี อันนี้ของเณร สามเณร ถ้าหากว่าเฮาเป๋นป้อขาวแม่ขาว แม่ชี เปิ้นจะเอาข้อเจ็ดกับข้อแปดเนี่ยมารวมเป๋นข้อเจ็ดข้อเดียว คือคำว่า นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธวิเลปนะธารณมัณฑนวิภูสนัฏฐานา เวรมณีสิกขาปะทังสมาธิยามิ แล้วดึงเอาข้อเก้าของสามเณรลงมาเป๋นข้อแปด ข้อเก้าข้ออุจจาสยนะ มหาสยนา ดึงเอาของเณรมาเป๋นข้อแปด ถ้าญาติโยมจะเถียงอาตมาก็เถียงได้นะ อาตมาก็บ่เถียง ว่ามันเป๋นศีลเก้า อาตมาก็บ่จ้างจะเถียงญาติโยมเหมือนกั๋น มันถ้าเอามาคิดต๋ามเผินๆ ก็ เออ มันก็จะใจ้แล้วแหละ เพราะมันเหลือข้อเดียว แต่ว่าเปิ้นดึงเอาข้อเก้ามาเป๋นข้อแปดของป้อขาวแม่ขาวของแม่ชี นี่ มันก็เลยเป๋นข้อถกเถียงกั๋น อาตมาก็เอามาอธิบายหื้อศรัทธาญาติโยมเน่อ เมื่อมาปะกั๋นแล้ว อาตมาก็บ่หื้อคลาดแคล้วเสียเวลา จะได้นำเอานิทานเนี่ย เจเจ เปิ้นว่า วันไหนตี้ไปเล่านิทานในร้อยสี่ แล้วขอเอามาเล่าหื้อผมฟังในวันศุกร์ วันอาทิตย์แล้วผมบ่ได้ฟัง เพราะว่าผมเมากรุงเครื่องหื้อต้านอาจ๋ารย์วรรณชัย ชยานันโท หลวงป้อสถิตสารคุณ หลวงป้อสมหวัง หลวงป้อท่านพระครูกัลยาณปราโมทย์ เจเจก็ว่าขอเล่าหื้อกำมะ อ่ะ ได้ ได้ อาตมาจะเล่านิทานหื้อฟัง แล้วช่วงตี้สอง อาตมาจะเล่นละคร เนี่ย ช่วงตี้สองนี่อย่าพลาดด้วยประการทั้งปวงนะ ห้ามพลาดด้วยประการทั้งปวง เดี๋ยวอาตมาจะเอาละครเล่น วันนี้ม่วนหน่อย เดี๋ยวอาตมาบู๊หน่อย ก็บ่ใจ้บู๊อะ เดี๋ยวอาตมาจะเอาละครมาเล่น เนาะ เป๋นละครประกอบเพลงนะ บ่มีใผจะเอามาเล่นนะ มีอาตมาองค์เดียวเต้านั้นน่ะ แบบเปิ้นฮ้องว่าหยัง ใหม่แปลกแหวกแนว ไม่โดนก้อนหินก็บุญแล้ว เขาไม่ขว้างก็บุญแล้ว เอาละ วันนี้อาตมาจะเอานิทานมาเล่าหื้อกับเจเจ แล้วก็ศรัทธาญาติโยมตี้เปิ้นบ่ได้ฟังแหม ตี้เปิ้นได้ฟังแล้วก็เสริมปัญญาเข้าไป ตี้เปิ้นบ่ได้ฟังก็ อ๋อ ได้ฟังละ อี้นะ อาตมาตั้งจื้อเรื่องเปิ้นว่า ยุ่งแล้วละสิ กำว่ายุ่งแล้วละสิ นะ เรื่องนี้มันเกิดขึ้นตี้จังหวัดละปูนของเฮา ตี้จังหวัดละปูน แต่เรื่องนี้จะเกิดหลังเจ้าแม่ หรือว่าก่อนเจ้าแม่ อาตมาไม่อาจรู้ได้ อาตมาก็บ่ฮู้ได้ว่าจะก่อนเจ้าแม่หรือว่าหลังเจ้าแม่ เออ หั้น เจเจว่างานขาวดำบ้านตั๋วเก่าเน่อ อันนี้ก็ป้ออุ๊ยปัน ใหม่พรหม อายุ 89 ปี๋ ได้เถิงแก่กรรมไปเมื่อตะวานี้ บ่าเดี่ยวนี้ก็ลูกหลานตานเต้าก็ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน กำหนดจะฌาปนกิจศพในวันอาทิตย์ตี้ 11 วันอาทิตย์ตี้ 11 กรกฎาคม ณ ฌาปนสถานสุสานป่าจ๊าบ้านสันเหมือง ก็เจิญจวนเน่อ ลูกเต้าเหล่าหลาน ใผตี้เป๋นลูกเป๋นหลานของป้ออุ๊ยปัน ใหม่พรหม หรือว่าเฮาฮู้จักกั๋น อุ๊ยปันหู เฮาฮู้จักกั๋นในนามของอุ๊ยปันหู อุ๊ยปันหูนะ เปิ้นได้ล่วงลับดับขันธ์ไปแล้วเน่อ ศรัทธาลูกหลานเปิ้นมีตังหนองล่องต้าจ๊างนี่ ใผตี้ฮู้จักอุ๊ยปันหูก็ อุ๊ยปันเปิ้นเถิงแก่กรรมไป เปิ้นจะเผาศพในวันตี้ 11 เน่อ วันอาทิตย์ตี้ 11 นี่นะ ตี้ฌาปนสถาน วันฮือเนี่ย สุสานป่าจ๊าหน้าวัดสันเหมืองเน่อ อันนี้ก็ลูกหลาน ป้อวันแม่ดา แม่มาลี ศรีสริงคาร ป้อสมแม่นวล กันทาดง ฝากข่าวมา เกือบจะลืมแล้ว อ่ะ เฮามาเข้าสู่นิทานของเฮาดีกว่าเนาะ เมินมาละ เนี่ย ถ้าเฮาจะเอาต๋ามปื๊นเมืองเฮานะ มันต้องแล้วใจ๋อย่างอี้ ถ้าเอาต๋ามภาษาภาคกลางว่าใด อะหยังก็เปิ้นฮ้องอะ นานมาแล้ว อะหยังก็ กาลครั้งหนึ่ง กาลครั้งหนึ่งนานมาแล้ว เนี่ย มันหลม เออ ถ้าภาษาอีสานก็โดนเติบแล้ว มันก็หลม กำเมืองเฮานี่มันแล้วใจ๋ เมินมาละ สมัยนั้นจะเป๋นสมัยก่อนเจ้าแม่หรือว่าหลังเจ้าแม่ อาตมาก็บ่ฮู้ เปิ้นว่าสมัยนั้นมีเจ้ามหาชีวิตครองนครหริภุญชัย ก็คือครองจังหวัดละปูน ครองเมืองละปูน ท่านเจ้ามหาชีวิตเนี่ย ก็มีหลานจื้อว่าเจ้าน้อยคำคง เจ้าน้อยคำคง หรือภายหลังมาเปิ้นหื้อจื้อว่าเจ้าน้อยค่ำโคน เพราะว่าชอบค่ำโคน คือเจ้าน้อยเนี่ยจะตั้งโฮงตานไว้ แล้วก็มีแก๋งอยู่สามถ้วย คนใดไปตักกิ๋นถ้วยน้อย บ่ปอไปตักกิ๋นเจื้อๆ โดนโก๋ง โก๋งขะติ๊กเนี่ยนะ หนังสติ๊กเนี่ยนะ โดนโก๋งตี๋ตี้ข้างบัก ถ้วยใหญ่มีหยังบ่กิ๋น คนใดไปกิ๋นถ้วยใหญ่ กิ๋นบ่เสี้ยงหาโรงบาล โดนโก๋งตี๋ก๋างหลังบัก ถ้วยน้อยมีหยังบ่กิ๋น คนใดกิ๋นถ้วยก๋าง คนนั้นถือว่าโจคดี บ่โดนโก๋ง โหดแต๊ เปิ้นจะมีอย่างเอี้ย เวลากิ๋นน้ำก็เหมือนกั๋น กิ๋นน้ำก็จะมีน้ำบวยอยู่สามหน่วย คนใดไปตักกิ๋นแจ๊ก แจ๊ก แจ๊ก โดนโก๋งตี๋ขี้ข้างบ่ คนใดไปกิ๋นน้ำบวย น้ำบวยใหญ่ หาขว้าง โดน คนใดไปกิ๋นน้ำบวยก๋าง คนนั้นน่ะ ถือว่ารอด เปิ้นภายหลังมาเปิ้นหื้อฉายาว่าเจ้าน้อยค่อมคน เจ้าน้อยค่อมคง หรือว่าเจ้าน้อยค่อมคนเนี่ยเป๋นหลานของท่านมหาชีวิต ท่านเจ้ามหาชีวิต เพราะว่าเจ้าป้าแม่ของเจ้าน้อยเนี่ย เป๋นญาติผู้ใหญ่ของท่านเจ้ามหาชีวิต แต่ว่าเจ้าป้าเนี่ย เปิ้นบ่ได้ไปอยู่ในเมืองหั้น แต่ว่าเปิ้นไปแป๋งคุ้ม ไปแป๋งคุ้มอยู่นอกเมือง นอกเมืองละปูน อันนี้เปิ้นส่งมานะ มุมนึ่งของสี่แยกน้อยจ๋อมตอง ปุ้นเปิ้นส่งหื้ออาตมาภาพเมินละ อาตมาภาพก็เอามาเล่าต๋ามตี้เปิ้นส่งมาหื้ออาตมาเน่อ เฮาต้องเถียงกั๋นก่อน เดี๋ยวดีศรัทธาญาติโยมอย่าเอาหยังมาว่าเนี่ย อาตมามีหลักฐานเหมือนกั๋น เปิ้นส่งมาหื้ออาตมา อาตมาก็ว่ามา ท่านเจ้ามหาชีวิตกับเจ้าป้าเนี่ยสนิทสนมกั๋นมาก โดยเฉพาะกับเจ้าน้อยเนี่ยก็สนิทสนมกั๋น เพราะเจ้าน้อยนี่มัน เจ้าน้อยนี่ถือว่าเป๋นเจ้า สมัยก่อนเปิ้นฮ้องว่าเจ้า สมัยก่อนนี่เปิ้นจะกั๋วเจ้าลอ มันเป๋นระบอบสมบูรณาญาสิทธิราชย์ เจ้ามีอำนาจ ถ้าไปแล้วเจ้าจะเอาหยังต้องได้ เจ้าสั่งหยังแล้วต้องได้อย่างเงี้ย เจ้าน้อยค่อมคน หรือว่าเจ้าน้อยคำคงนี่ก็เป๋นญาติผู้ใหญ่ของ เป๋นญาติ เป๋นหลาน เป๋นหลานของท่านเจ้ามหาชีวิต มีอยู่วันนึ่ง เจ้าน้อยกับทหารคนสนิท ก็ได้ไปเอี่ยวต๋ามบ้านต๋ามจอง ไปเอี่ยวต๋ามบ้านนอกคอกนิคมเนี่ยกั๋นเนาะ ทีนี้ก็ปรากฏว่าหมาของจาวบ้านเนี่ย ปากั๋นเห่าเจ้าน้อยและทหาร ปากั๋นเห่างุ้งง้างงุ้งง้าง ทำหื้อเจ้าน้อยโขด สั่งหื้อทหาร เอาต๋ามกำเมืองเฮาเนาะ เฮ้ย ไอ้หมู่นี้ จัดก๋านหมาหื้อฮากำมอ ฆ่าหื้อเสี้ยงเน่อ หมาหมู่นี้ไหนไปหื้อเหลือสักตั๋ว หมู่ทหารหมู่นั้นก็ขัดกำสั่งเจ้าน้อยบ่ได้ ก็เลยปากั๋นฆ่าหมาจาวบ้านหมดลึง อันนี้มันหมูก็ว่าหมา หมูเห่า มันมีหมาเห่า หมูเห่า ว่าเล่นศรัทธา อย่าว่าเล่นเจๆ เน่อ มาผ่อหน้านี่ อ่ะ เดี๋ยวก่อนจะเล่าก่อน เล่าก่อน ฟั่งผ่อหน้าเตื้อ มันเหลือฟ้าแมบกั๋นนั้น เฮาแน่ก็จะแหละต๋ามเดี๋ยวนี้นะ เออ เฮากั๋วมันบั่ง ปอเนาะ เออ ฟังนิทานก่อน ทีนี้ก็ทหารก็ปากั๋นฆ่าหมาของจาวบ้านหมดลึง ต๋ายก๋องบ่ลุ่นคุ้นขิ้น เอาล่ะ ทีนี้ทหารก็ เจ้าน้อย บ่าเดี่ยวนี้เฮาฆ่าหมาเปิ้นต๋ายขลุ่นคุ้นขิ้นจะเยียะใด ถ้ามอกตั๋วสองตั๋วนี่ผมขอเอาไปย่าง แต่นี่ฆ่าหมาเปิ้นต๋ายก๋องขลุ่นเยียะใด เจ้าน้อยก็ ปะ นะฮะ ก็บ่จ้างเยียะใดแล้วบ่เฮย ก็เลยบอกหื้อเมียจาวบ้านตังหลายนะ บอกหื้อภรรยาจาวบ้าน บอกหื้อเมียจาวบ้าน เอาต๋ามภาษาบ้านเฮานั่นเนาะ สุมาเน่อ อี่หมู่นี้ หาว่าดีว่าแต๊ เอายัดไหแป๋งจิ้นส้มมึงหากำมอ เออ หมู่เมียของจาวบ้านนะก็ปากั๋นลาบ ปากั๋นฟัก แล้วก็เอาใส่ไหหื้อจัดหลายไห เอาหื้อเจ้าน้อย มึงเขาจะเอาก่อ เออ เออ หมู่อันเมียจาวบ้านหมู่นั้นนะ เออ เอาเฮเตอร์อะ ว่า หมู่นี้เป๋นยองแต๊ มันลิ้นหน้าเฮเตอร์เน่อ เอาติ๊กอะ ก็ละเกินไป เอาเฮ็ดเตอว่ะ เจ้าน้อยก็เลยแบกไหจิ๊นส้มนั้นน่ะ เอาไปไว้ในคุ้ม เอาไปไว้ในโฮงครัว จัดหลายไหปู้น ศรัทธาญาติโยม ตั้งใจ๋แล้วว่า สัก 4-5 วันนี้จิ๊นส้มล่มละ จะเอาแก้มเหล้าเมาะๆ เอกอะเนาะ หมายมั่นปั้นมือว่าจะกิ๋นจิ๊นส้มหมาลำๆ เอกอะ แล้วบ่ได้บอกหื้อเจ้าป้า บ่ได้บอกหื้อเจ้าแม่ฮู้ เจ้าแม่ก็หันว่าเจ้าน้อยแป๋งจิ๊นส้ม แต่บ่ฮู้ว่าเอาหยังมาแป๋ง เจ้าน้อยก็ละวะฮะ กะสัก 4-5 วันจะได้กิ๋นละ ศรัทธาญาติโยม บุญมีแต่ก๋ำบัง ปอ 4-5 วัน ท่านเจ้ามหาชีวิต ซ้ำมีบัญชาด่วน หื้อเจ้าน้อยไปทำราชกิจแตนพระองค์ ตี้ต่างจังหวัด พี่อาจจะต้องไปหลายวัน พี่ไปหลายวันนะจ๊ะ นี่เหรอ เจ้าน้อยก็เลยบ่ได้บอกหื้อเจ้าแม่ว่าอะหยังมีหั้น เจ้าน้อยก็เลยจ๋ำเป๋นนะ เจ้าน้อยค่ำคนเนี่ย จ๋ำเป๋นจะต้องไปทำภารกิจ ทำภารกิจแตนพระองค์ ก็เลยละไว้ วันนึ่ง เมื่อเจ้าน้อยไปแล้วได้แหมสัก 4-5 วัน เจ้าป้า ซึ่งเป๋นแม่ของเจ้าน้อยเนี่ย ก็กึ๊ดใจ๋ว่าใค่ไปเยี่ยมพระเจ้าหลานตี้ในเมือง จะเอาอะหยังไปดีหา จะเอาผักไม้ไส้เคือ ก็พระเจ้าหลานบ่มักเนี่ย เพราะว่าเจ้าป้านี่เลี้ยงท่านเจ้ามหาชีวิตมาก่อนละ พระเจ้าหลานบ่มัก ก็เลยกึ๊ดใจ๋ว่าเจ้าน้อยแป๋งจิ๊นส้มไว้ เอาจิ๊นส้มไปฝากพระเจ้าหลานดีกว่า ก็เลยห่อเอาจิ๊นส้มไป ศรัทธาญาติโยม ห่อเอาจิ๊นส้มไป พอไปเถิงในวังนะ ในเมืองนะ แม่ครัวตังหลายก็คุ้นเคยกั๋นเนาะ โอ้ สวัสดีเจ้า เจ้าป้า เจ้าป้าเอาหยังมา เอียกั๋นเนาะ เจ้าป้าก็ว่า โอ้ เจ้าน้อยแป๋งจิ๊นส้มไว้นี่ เจ้าป้าก็เลยจะเอามาถวายพระเจ้าหลาน แต่ก็แม่ครัวมานี่ก็ดีละ ป้าขอฝากไว้เน่อ กั๋นเถิงเวลาจะเสวย หื้อแม่ครัวหมกจิ๊นส้มไปถวายพระเจ้าหลาน แล้วก็ไปเฝ้าพระเจ้าหลาน พระเจ้าหลานก็ถามว่า เจ้าป้าเอาหยังมา ป้าก็บ่มีหยังมาฝากพระเจ้าหลาน บ่าเดี่ยวนี้ก็เจ้าน้อยแป๋งจิ๊นส้มไว้หั้น กำเดียวเถิงเวลาเสวย กำเดียวแม่ครัวจะยกมาเพคะ นี่เนาะ พอเถิงอันเวลาเสวย ก็แม่ครัวก็ยกจิ๊นส้มหมกเนี่ยมาถวายท่านเจ้ามหาชีวิต ท่านเจ้ามหาชีวิตก็ปดโธ่ ได้ลิ้มรสจิ๊นส้ม ก็ลำแต๊เน่อ เอาเข้าถูแล้วถูแถม ถูจ๋นบ่ต้องล้างถ้วยละ ศรัทธาญาติโยม ถูจ๋นบ่ต้องล้างถ้วยละ จ๋นเลื่อมมากๆ ท่านเจ้ามหาชีวิตก็เสวยจิ๊นส้มตึงวันตึงวันน่ะ ได้แหม 4-5 วัน จิ๊นส้มหมดละเหรอ จิ๊นส้มหมดละ เจ้าป้าก็ว่ากะคะเนไว้แล้วว่า เดี๋ยวนี้จิ๊นส้มหมดละ ก็เอาไปถวายพระเจ้าหลานแถม ท่านเจ้ามหาชีวิตก็เสวยจิ๊นส้มนะ ตึงวันตึงวัน โอ้ ลำแต๊ลำว่า เจ้าป้า เจ้าน้อยมาเอาอันจิ๊นหยังมาแป๋งจิ๊นส้ม ลำแต๊ลำว่าอีกอะ ก็เสวยตึงวันตึงวัน จ๋นเถิงขั้น 4-5 วันต่อมาจิ๊นส้มหมดละ ถามแม่ครัว แม่ครัวก็บ่มีแล้วเพคะ ก็เลยหื้อทหารไปขอจิ๊นส้มกับเจ้าป้า ศรัทธาญาติโยม เลยสั่งหื้อทหารไปขอจิ๊นส้มกับเจ้าป้า แต่ว่าวันนั้นเนี่ยเจ้าน้อยก็ทำภารกิจแตนพระองค์เสร็จแล้ว ก็ปิ๊กมาเข้าคุ้มมาพร้อมกั๋น เมื่อเข้าคุ้มพร้อมกั๋น ทหารก็ โอ้ เจ้าน้อยไปไหนมาเอ๋เนาะ โอ้ ไปทำภารกิจแตนพระเจ้าลุงนะ นี่กะ ท่านทหารมาหยัง จะมาหาเจ้าป้า เนี่ย ก็เลยเข้าไปเฝ้าเจ้าป้า เจ้าป้าก็ดีใจ๋ โอ้ เจ้าน้อยมาแล้วกาลูก เนี่ยเนาะ อู้กับเจ้าน้อยแล้วก็ถามทหาร ว่า ต้านทหาร บ่าเดี่ยวนี้ปากั๋นมาเรื่องใดจ๊ะ โอ้ เจ้าป้า บ่าเดี่ยวนี้เจ้าเหนือหัวสั่งหื้อมาเอาจิ๊นส้ม ตี้เจ้าป้ามีอยู่ก่อ เจ้าเหนือหัวเสวยจิ๊นส้มก็เป๋นอันลำอันดี บ่าเดี่ยวนี้ในครัวก็บ่มีละ บ่าเดี่ยวนี้ก็เปิ้นใจ๊ข้าเขาเนี่ย มาขอกับเจ้าป้า เจ้าป้าปอมีอยู่ก่อ เจ้าป้าก็หันมาอู้กับเจ้าน้อย หันก่อเจ้าน้อย จิ๊นส้มฝีมือลูกเนี่ย โอ้ ถูกใจ๋ของอันพระเจ้าลุง พระเจ้าลุงเสวยแล้วเสวยแถมสองเตื้อละ บ่าเดี่ยวนี้ก็หมดละ ก็มาเอาแถม ถามดีแต๊เต๊อะลูก ลูกเอาจิ๊นหยังมาแป๋งจิ๊นส้ม ปอด เจ้าน้อยได้ยินเนี่ยก็สะดุ้ง หา จิ๊นส้มตี้ไหนเจ้าแม่ ก็จิ๊นส้มตี้ลูกแป๋งไว้ในโฮงครัวฮะกะ ในตี้เป๋นหอยเป๋นหอยฮะ แม่เอาไปถวายพระเจ้าลุง พระเจ้าลุงเปิ้นโปรดปราน อ้าว ต๋ายละเจ้าแม่เหย อันนั้นน่ะมันจิ๊นส้มหมา บ่าย่าลูกว่าจะเอากิ๋นแก้มเหล้า แล้วลูกบ่ได้กิ๋น ลูกไปทำกิจแตนพระองค์ ต๋ายแล้วกำนี้ เอาแล้ว พระเจ้าลุงเอาเฮาต๋ายแน่เจ้าแม่ เอกอะ หมู่ทหารตังหลาย เมื่อฮู้ข่าวแล้วก็ โอ้ บางพ่องก็ฮากกั๋นวะวะเวะเวะ บางพ่องก็ หา บ่าเดี่ยวนี้เจ้าป้ากับเจ้าน้อยคบคิดกั๋นบ่ดีกา เอาจิ๊นหมาไปถวายเจ้าเหนือหัวเฮากา แป๋ว่าคิดกบฏลูนี่ ก็เลยยับ ยับตึงเจ้าป้า ยับตึงเจ้าน้อย เอาไปเฝ้าเจ้าเหนือหัว ต้านเจ้ามหาชีวิตก็บ่ได้พิจารณา ได้ยินได้ฮู้ข่าวก็โขด สั่งหื้อนำเอาเจ้าป้ากับเจ้าน้อยไปประหารชีวิตตี้นอกเมือง ศรัทธาญาติโยม ถ้าเป๋นว่าต้านเจ้ามหาชีวิตเปิ้นพิจารณาเหียน้อยนึ่งเนาะ ถ้าเป๋นอย่างเฮาอี้นะ ถ้าเป๋นอย่างเฮาอี้เน่อ เป๋นอย่างอาตมาอี้เน่อ อาตมาจะสอบสวนก่อน แล้วอาตมาจะลงโต้ษเนี่ย อาตมาจะลงโต้ษเจ้าน้อยคนเดียว อาตมาบ่ลงโต้ษเจ้าป้า เพราะเจ้าป้าเปิ้นบ่ใจ้ฮู้ เจ้าป้าก็เลยมาต๋ายโดยบ่เข้าพริกบ่เข้าเกลือ เนี่ย ศรัทธาญาติโยมควรตี้พินิจพิจารณาเนาะ คนเฮา ถ้าเป๋นอย่างเฮานี่ เฮาจะถามเจ้าน้อยนะ ว่าเจ้าน้อยฮู้แล้วบ่บอกหื้อเจ้าแม่ เฮาบ่ลงโต้ษเจ้าแม่เปิ้นนะ เพราะเจ้าป้าเปิ้นบ่ใจ้ฮู้ ถ้าเป๋นเฮา เฮาจะลงโต้ษ หรือว่าเฮาจะประหารชีวิต เฮาจะประหารเจ้าน้อยคนเดียว อันนี้อาตมาก็เล่าไป แต่เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นเล่ามา อาตมาก็เล่าไป อาตมาก็เล่าไปอะเน่อ ศรัทธาญาติโยม อ่ะ หื้อเจเจได้ฟังกั๋นเนาะ หื้อเจเจได้ฟังบ่ดาย อันนี้ก็อาตมาก็เล่าไปนึ่งเรื่องนะ นึ่งเรื่อง ตะกี้ก็มีญาติโยมเปิ้นถามเถิงวันเก้ากอง เปิ้นถามมากั๋นนักกั๋นหนา ญาติโยมก็ได้โทรมาหาอาตมา ถามเรื่องวันเก้ากอง เฮาจะทำก๋านมงคลได้ก่อ ถ้าวันเก้ากอง ก็เหมาะก่ะ ทำก๋านมงคลเหมาะ แต่เปิ้นบ่หื้อเผาศพบ่ดาย ซึ่งวันเสาร์อาตมาก็เล่าผ่าน 104 เนี่ย แต่วันนี้ก็อาตมาก็จะเอามาลืมแหมกำนึ่ง ก็คือกำว่าวันเก้ากอง ตี้ญาติโยมเปิ้นถามว่า เฮาทำก๋านมงคลได้หมด กิ๋นแขกแต่งงาน ขึ้นเฮือนใหม่ ขุดน้ำบ่อ ก่อศาลา บวชพระเป๊กตุ๊ ได้หมด แต่ว่าเปิ้นไม่นิยมเผาศพ คือมันเป๋นจาใดต้านอาจ๋ารย์ เปิ้นบ่หื้อเผาศพ เนี่ย ฟังก่อนเน่อ อาตมาจะเล่าหื้อฟัง ฮะ จะวิสัชนาหื้อฟัง ก็คือเดิมทีเนี่ยมีแม่เฒ่านะ มีแม่เฒ่าคนนึ่งมีผัวเจ็ดคน แม่เฒ่านี่มีผัวแต๊ มีผัวว่า มีผัวเจ็ดคน แล้วก็แต่ละคนเนี่ย ผัวตึงเจ็ดคนเนี่ยก็มีลักษณะเหมือนกั๋น ตุ้ยก็เหมือนกั๋น ต่ำก็เหมือนกั๋น แล้วก็หัวล้านเหมือนกั๋น เนาะ อันนี้อาตมาเล่าไปละกำอะนะ แต่อันนี้อาตมาเอามาลืมเนาะ ทีนี้ก็ปรากฏว่า หาอยู่ตวยกั๋นนั่นนะ ได้เจ็ดคน มีวันนึ่งผัวตึงเจ็ดคนก็ไปเซาะเห็ดมา ไปเซาะเห็ดมาแก๋ง ไปเซาะเห็ดมาแก๋งก็ เอา สูแก๋งเห็ดหื้อข้ากำ นี่นะ ย่าเฒ่านี่ก็เลยแก๋งเห็ด เมื่อแก๋งแล้วก็ปรากฏว่าผัวตึงเจ็ดคนเนี่ยหวดเสี้ยงหมด บ่มีอะ แม้แต่น้ำก็บ่เหลือ ทำหื้อย่าเฒ่านี่ขด เฒ่าปานต๋ายปานวาย สุมาเน่อ ฮากเลือดตับปุดไส้หล่อน ป้อมปันกูพ่อง สาธุ ขอหื้อเขาลุโจ้ลุโจก ต๋ายลุต๋ายโจก ขี้ฮากสองกองกำเน่อ เอี้ย ปรากฏว่ามันเป๋นเห็ดเบื่อ ผัวของแม่เฒ่านี่ตึงเจ็ดคนนี่ก็เอาแต๊แหละ ได้ตึงลุ ได้ตึงฮาก เรียกว่าขี้ฮากสองกอง ลวดต๋ายไปอั้นน่ะไว้ เมื่อต๋ายไปแล้ว ย่าเฒ่านี่ก็บ่มีสตางค์ ก็เลยจ้างสัปเหร่อ โดยก๋านเอาศพไปซ่อนเนี่ยหกศพ เพราะว่าศพนี่มัน คนต๋ายเนี่ยมีลักษณะเหมือนกั๋นหมดอะ ดำขะลึงตึงเหมือนกั๋น ก็เอาไป เอาศพหกศพซ่อนไว้ แล้วก็เอาศพศพนึ่งเอานอนไว้ก๋างเติ๋นนั่น จ้างสัปเหร่อ เอาศพผัวป้าไปฝังกำมะ เอาไปเผากำมะ ป้าจะจ้าง 20 บาท สมัยนั้นเงิน 20 บาทมันมีค่านะ ศรัทธาญาติโยม ป้าจะจ้าง 20 บาท สัปเหร่อก็เอาก่ะ จัดก๋านแบกศพไป พอศพนึ่งออกบ้าน นางก็เอาศพแหมศพนึ่งมาวางไว้ พอสัปเหร่อเผาศพปิ๊กมาแล้ว มาป้า ก้าจ้าง ก้าจ้างหยัง ก้าจ้างเผาศพอะ มึงยังผ่อก็ศพนอนนี่กึ่งดึงอะ มึงหันกา ว่าก็โห ก็หื้อเอาไปเผาแล้วลู ก็มันยังมีนี่อะ งัว แบกไปแถม แบกไป ย่านี่ก็เอาศพมาแตนแถม ปิ๊กมา มาป้า 20 บาท มา เออ 20 บาท ซาวเบิร์นหยัง ก็ศพนอนนี่กึ่งดึงอะ ต๋ามึงบ่หันกา โอ้ ก็หื้อเอาไปเผาแล้วลู ก็เผาเถิงเจ็ดศพอะ ศรัทธาญาติโยม เผาเถิงเจ็ดศพ แล้วก็ทีนี้ เออ มันมืดแล้วเหรอ คนเผาถ่าน ซ้ำเตียวก๋ายมาตางนั้น คนเผาถ่านก็ซ้ำมาดำขะลึงตึงอย่าง อ๋อ สัปเหร่อนี่ก็ ไอ้ตั๋วเนี่ยบ่ ไอ้ตั๋วเนี่ยบ่ ศพนี่ลุกขึ้นมากะ โอ้ ค้อนยอกกะ ค้อนยอกก็ปั้มกั๋นอึกอัก อึกอัก เออ ปั้มกั๋น ปั้มกั๋นไป ปั้มกั๋นมา ตก ตกก๋องไฟนั้น เลยได้เก้าศพ พวกเฮาว่าวันเก้าก๋อง อันนี้มันมี อาตมาก็ว่าวันนั้นไปละกำแล้วนะ เก้าก๋องฮองปื๊น ปืนดอกปืนดาย ฮองปื๊นนี่ก็หมายถึงนางกีสานะ นางจื้อว่ากีสา ผัวมันต๋าย กำเปิ้นจะจิไฟผัว เปิ้นจะเผาศพผัว มันก็ไปนอนก๋องไฟหั้นนะ นอนก๋องฟอนหั้นนะ เปิ้นจะจิไฟก็บ่ได้ ก็เป๋นเฮาหื้อลองจินะ เพราะมันจะโล่นบ่โล่น เฮาว่ามันต้องโล่นนะ เฮาอย่าจิไฟเลยอะ เออ เพราะมันจะโล่นต๋ายโล่นวายก็ดิ้นจ้งดิ้นจ้างก็ ก็มันบ่โล่นนี่ เฮาว่าต๋ามาปาดคอเต๊อะ เฮาว่า มันต้องโล่นกะ โล่นมันไปไหน ศรัทธาญาติโยม มันมีปืนดอกปืนดาย อะหยังก็มันมีต๋ามวันเก้าก๋องนะ อาตมาก็จ๋ำได้บ่เสี้ยง เนี่ย อันนี้ก็อยู่ในโฉลกของวันเก้าก๋อง แล้วก็ในธรรมเรื่องอ้ายนากู ในธรรมเรื่องอ้ายนากู เจ้าพญาตั้งหื้อโล ถามว่าจื้อหยัง บ่มีจื้ออะ ป้อใหญ่ละ เออ ถ้าใผมาถามนะ หื้อบอกว่าจื้ออ้ายนากูอี้เน่อ เพราะมึงเป๋นน้าแห่งกู มึงมีอายุนักกว่ากู จึงได้จื้ออ้ายนากูอี้เน่อ เยียะ ก็เลยบอกหื้อกับ ไอ้นากูเนี่ย มันมีในต๋ำนานนี่นะ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นเนาะ เออ เอาแถมเรื่องเนาะ มัน บัดนี้นี่ค้างแหม 20 นาทีก็ลู่ ค้าง 20 นาทีก็แล้วก็ตันกั๋นเนาะ เอาตัน ตัน ก็ข้าม 19 นาที อาตมาว่าตันนะ ตันนะ เออ อันนี้ก็วันนั้น คราวแล้วอาตมาก็เล่าละกำแล้วเนาะ ตี้ว่าแม่ญิงคนนึ่งใค่หื้อผัวต๋าบอด อยู่ไหนก็ใค่หื้อผัวต๋าบอด แต่ไปว่ามันไปฮักป้อจายคนนึ่ง แล้วก็ว่า เยียะใดหื้อผัวมันต๋าบอด ถ้าผัวมันต๋าบอดเมื่อใดแล้วมันจะได้เอาจู๊มานอนบ้าน ก็เลยวันนึ่งก็ไปไหว้พระพุทธรูปตี้วัดห่าง ไปไหว้พระพุทธรูป ไปไหว้พระเจ้านะ พระเจ้าตี้วัดห่าง ไปไหว้ตึงวันตึงวัน สาธุข้าแต่ปิมปาสารูปพระพุทธเจ้า ขอพระองค์จ้วยทำหื้อต๋าผัวข้าเจ้าบอดกำเต๊อะ แหมเตื้องผัวมันไปลักผกแหละ แหมเตื้องผัวมันไปลักผก ศรัทธาญาติโยม โดยผัวมันลักแฝงตั๋วลักมอบหลังพระเจ้า ผัวมันไปลักมอบหลังพระเจ้า อันเนี้ยนี่ไปแต๊กะ สาธุปิมปาสารูปพระเจ้า ขอจ้วยข้าเจ้าหน่อยเต๊อะ เอ้ย ผัวมันมอบตังหลังหรอก มีหยังก่อ เนี่ย ปุ๊ดโต้ มันสะดุ้งน่ะ อุ้ย พระเจ้าอู้ได้นี่ ได้ก่อ มีหยังก่อหา ขอพระพุทธเจ้าจ้วยกำเต๊อะ จะเยียะใดหื้อต๋าผัวข้าบอด ขอวิธีใดก็ได้ ขอหื้อต๋าผัวข้าบอดกำเต๊อะ เนี่ย ผัวมันก็ มันบ่ยาก แม่ออกเฮ้ย วันเดือนดับเดือนเป็งนะ ต้มส้มไก่แม่ไข่หื้อมันกิ๋นเน่อ ใส่ส้มนักๆ ใส่พริกนักๆ เหล้าสี่ขวด เบียร์สี่ขวด เอาหื้อมันกิ๋นเต๊อะ เจ็ดเตื้อ ต๋าผัวของแม่ออกจะบอดสนิท ปุ๊ด แล้วมีวงเล็บไว้ ปล. วงเล็บต้องไก่แม่ไข่เท่านั้นเน่อ ลูก เมียมันก็เอาตึงวันน่ะกะ อันเดือนดับเดือนเป็งมาก็ต้มส้มไก่แม่ไข่ อย่างว่านะ ผัวมันแต่งไปเยียะก๋านมาลอ โอ้ แม่มันแก๋งหยังแน่ เอ้ยนะ ต้มส้มไก่แม่ไข่ไง โอ้ เมียเฮาพระเจ้าขิ้นเนาะ โอ้ เปิ้นได้กิ๋นแก๋ง ได้กิ๋นต้มส้มไก่ เอามาฝาก เปิ้นแป๋งมาเยียะหื้อข้ากิ๋นนี่กะ อ้าว ผัวมันแต่งหวด โอ้ เหมาะแต๊เหมาะว่าไอ้เนาะ กิ๋นเหล้าตวย กิ๋นเบียร์ตวยอะ สักเจ็ดเตื้อ เตื้อตี้เจ็ดผัวมันแต่งยูยีต๋า อะลา สูต๋าข้าเป๋นหยังแน่ ฮ้อ ต๋าข้าถ้าจะบ่หันละเฮ้ย ต๋าข้าหยังมัวไป มัวไปลอ เมียมันก็ หึ หึ ชอบมองๆ หึ บ่หันละหอ นี่กะ แต่งว่าไป สู หยังบ่าเดี่ยวนี้ต๋าสูหยังอี้ ต๋าข้าหยังใดบ่หันไปติ๊กๆ แล้วเนี่ย สูอยู่ไหน แต่งงมงม งมงมซอมซามลอ ใจ๋ในเมียมัน หึ บ่บอดกำนี้มึงจะบอดกำใด หึ บอดกำนี้มึงบอดกำใด หึ ชอบมองมอง เออ เอาละกำนี้ นี่กะ สูไปโฮงยาบ่ โอ้ย ไปก็คงบ่ได้ละสู ข้าบ่หันหยังสักอย่าง แต่งเอามือขยี้ต๋าจ๋นต๋าแดงปึ้งลึ่งอะ เอามือขยี้ต๋า ขยี้ต๋าจ๋นปอแดงปึ้งลึ่ง โอ้ย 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 ปั่นขี้ปั่นขวัญลงหั้นน่ะ ดิ้นขวะ ดิ้นขวาดลงหั้นน่ะ โอ้ย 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 ต๋าข้าบ่หันหยังแล้ว สูอยู่ไหน แต่งงม แต่งงม งมงมซอมซามไปกะ โอ้ย ข้าบ่หันหยังแล้ว แต่งพัดตะแว่นก๋างเฮือนนั่นลอ เออ ผัวมันนะ แต่งพัดตะแว่นก๋างเติ๋นหั้นน่ะ มันไป แต่งไปบ่ได้นะ เมียมันก็จั๊กโทรศัพท์มือถือมา ฮัลโหล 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 เฮียหรือคะ จ้า โอ้ มาได้เลยจ้า เฮีย ผัวน้องตาบอดแล้ว วะ โทรศัพท์นะ มาด่วน มาด่วน เร็วเลยนะคะ อ้อ อันเฮียน่ะก็มาแต๊วะ มาหันเข้าใส่ โห ต๋าผัวน้องบอดแต๊กะแน่ แต๊กะเฮีย เข้าในห้อง ผัวมันก็ฮู้ละ อ๋อ เป๋นว่าอย่างอี้ มาเข้าหื้อต๋าฮาบอดไปว่ามันอย่างอี้ ก็เลยบอกว่า สูเหย มา ออกมาก่อน ข้าลองใจ๋สูนี่ แป๋ว่าข้าฮู้แล้วว่าสูบ่ได้ฮักข้าแต๊ บ่าเดี่ยวนี้ อ่ะ สูฮักกั๋นก็ ข้าจะตานหื้อเน่อ ข้าจะตานหื้อ ข้าจะเป๋นพระเวสสันดรองค์ตี้สอง ตานเมียหื้อกับเฮียคนเนี้ย เฮียคนนี้รักกั๋น อย่าทิ้งกั๋นนะ ผู้เสียสละ เอล่ะ ยกเมียให้เพื่อน เรียบร้อยแล้วก็ ฝ่ายผัวนะก็ปี้ไป เข้าป่าไปบวชเป๋นพระฤๅษี นี่นะ มันเป๋นเจี้ยก้อมนะ ศรัทธาญาติโยม เนี่ย อยู่ มันจะมีว่ะ อาตมาเปิดสายเตื้อ ช่วงตี้สองว่าอาตมาเปิดสาย ลองวิพากษ์วิจารณ์มาเน่อ กิ๋นต้มส้มไก่แล้วต๋าบอดนะ กิ๋นต้มส้มไก่แล้วต๋าบอดเนี่ย มีแต๊ว่ะ กะเดี๋ยวช่วงตี้สอง กะเดี๋ยวก็อาตมาจะวางสายหื้อ ช่วงนี้ถ้าวางสายก็จะได้เหียสายสองสาย มันเสียเวลา มันเสียเวลา มันน้อย อาตมาภาพเอาอย่างเอี้ยมาเล่าเป๋นแก๋งแคไปอะ ศรัทธาญาติโยม อย่างก็ถามว่า เอ๊ะ ท่านอาจ๋ารย์ ท่านอาจ๋ารย์ยังอู้บ่ม่วนฮะ ก็เยียะใด ท่านอาจ๋ารย์อู้บ่มีหางเสียง อู้บ่าเน่าบ่มีน้ำ ก็เยียะใดมันน่ะ มันมาอย่างอี้ มันเป๋นโรคนูโวอะ ศรัทธาญาติโยม มันเป๋นโรคนูโว เป๋นอย่างนี้ตั้งแต่เกิด เจอ วงดนตรีคณะนูโว มันบอกว่าเป๋นอย่างนี้ตั้งแต่เกิดเลย ฉะนั้นอาตมาภาพจะอู้ จะเอาหวานๆ เจริญปอน คณะศรัทธาญาติโยมตังหลาย อาตมาว่าบ่จ้าง เจ็บเอว สู้เฮาเนี่ย มันเป๋นปื๊นเมืองเฮาเนี่ย ศรัทธาญาติโยม อาตมาดูว่า อาตมาหวานไม่เป็น อย่างเขาหื้อเล่นละคร เขาหื้อเป๋นพระเอกนี่นะ อาตมาตึงบ่เอา หื้อว่าเป๋นพระเอก หื้อเสียงเนิบๆ นวลๆ นะ อาตมาบ่เล่นซะเตื้อ ถ้ามาบทดาวร้ายนี่มาเต๊อะ ถ้ามาบทฮ้ายนี่นะ บทบู๊นี่นะ อาตมาชอบ ให้มาอาตมาเป๋นพระเอก อ้าย หลับต๋าสุยๆ นะ อาตมาตึงบ่จ้าง เนี่ย เขาจะถามอาตมาเหมือนกั๋นนะ เนี่ยมาอู้ม่วนๆ พ่องหยัง ปอว่าล้ำฮ้ายล้ำเหลือไปโลด ก็เยียะใดมันเนาะ แต่ว่ามันจริงใจ๋นะ บ่าเน่าบ่มีน้ำ ก็เยียะใดมัน มันไม่มีน้ำ มันเกิดยามแล้ง มันก็อั้นนะก้า เหวย หรือว่าปี้น้องชาวอีสานเฮา สิเฮ็ดจั่งใด ว่าจั่งใดเนาะ พอเถิงช่วงเปิดสายก็โทรมานำกั๋นโลดเน่อ โทรมาเว้านำกั๋นโลดเน่อ ปี้น้องชาวอีสานเฮาเนาะ นี่แหละ ได้หมดนะ ลาวก็ได้ ยองก็ได้ เนี่ย บ่มีใผละ ศรัทธาญาติโยม นี่อย่ามานั่งอู้เหมือนอาตมาเนี่ย อาตมาตึงว่าลู มันต้องอวดตั๋วเหียหน่อย เจเจว่าคนอวดตั๋ว เจเจว่าเป๋นคนอวดตั๋วกะ บ่ได้อวดตั๋ว แต่เฮาก็อย่างอั้นนะกะ ตุ๊ลุงทองว่าจาใด ตุ๊ลุงทอง วัดโสภณาราม หลวงปู่หม่อนทองว่าใด หมาขี้ไม่ยกหาง เป็นหมาที่เวทนาและสงสาร อี่อะ มันตึงยกหางของใผของมัน มันตึงอู้อวดตั๋วเหียหน่อย มันก็มีหน่อย ศรัทธาญาติโยมเฮาใก้เข้าพรรษาแล้วนะ เกียมข้าวต้ม เกียมข้าวหนมเน่อ เกียมบ่าป๊าวบ่าลานไว้เน่อ เอาไว้ห่อข้าวหนม จะห่อข้าวหนมหยัง ฮะ อ๋อ อั้นนะกะ ปันกิ๋นพ่อง ใผจะห่อนึ่งหยัง แน่ ข้าวหนมปื๊นเมืองเฮานี่มันมีนักมีหนา ศรัทธาญาติโยม บ่ว่าจะเป๋นข้าวหนมโกน ข้าวหนมเกลือ ขนมจ๊อก ขนมข้าวต้ม ขนมกะทิ ขนมลูกลาน ถ้าอู้ขนมลูกลาน ศรัทธาญาติโยมฟังบ่ออกว่าหยัง สมัยบ่าเดี่ยวเปิ้นฮ้องขนมต้ม ขนมต้มของไทยนั่นนะ บ้านเฮาฮ้องว่าขนมลูกลาน เนี่ย ตี้เปิ้นเอาบ่าป๊าวเข้าอุ่ยหน้ามันนะ เหมาะดี ขนมหลวง ขนมหลวง ก็คือถ้าอู้บ่าเดี่ยวก็ขนมนะ ขนมตี้เปิ้นมันติดกั๋นสองห่อ ขนมสอดไส้นั่นนะ คนเมืองเฮาอะ ขนมหลวง เออ มันลำแน่ ขนมใบอ้อย ขนมต๋องอ้อย ขนมต๋องอ้อย หรือว่าภาษาภาคกลางเปิ้นฮ้องว่าลูกโยน ขนมลูกโยน หรือว่าบ้านเฮาฮ้องว่าขนมต๋องอ้อย ขนมใบอ้อย อันนี้นับวันนับวันนับจะหาคนห่อเขียมไปแล้วเน่อ ใผตี้จ้างห่อนะ ห่อ ใผตี้จ้างห่อนะ ห่อเปี๊ยะลูกเปี๊ยะหลานไว้เน่อ เอาไว้หื้อลูกหลานสืบไป จะไปหื้อมันหาย เออ มันจะหายไปนะ ขนมใบอ้อยนี่ ขนมลูกโยน ขนมใบอ้อยเนี่ย หายไปละ คนห่อบ่ใค่มีละ อาตมาทึ่งอย่างเดียวว่าเปิ้นเอาใบอ้อยใบเดียวเนี่ย เปิ้นห่อได้กะลิกกะลิ่น งามนะ เออ งามนะ ขนมใบอ้อยนี่ บ่าเดี่ยวนี้ โอ้ เขียมคนห่อเน่อ แต่ก่อนนี่ไปกิ๋นสลากเนาะ โอ้ ม่วน ได้ขนมใบอ้อยเหียอัน ได้ขนมใบอ้อยเหียอัน ม่วนแน่ ได้ขนมข้าวต้มเหีย ถ้ายามก๋างพรรษานี่ได้กล้วย มันจะเอาไปหยังตั้งกว้าง เป๋นขยมนะ เป๋นขยมเนี่ย อาตมาหายอะละหรอ ได้กล้วยมาตั้งกว้าง กว้างแต่ก่อนนี่มันนักลอ ถ้าเอากว้างมาโจนกั๋นนะ ใก้เข้าพรรษามาเอา เข้าพรรษามาเอากว้างมาโจนกั๋น เออ มันความกั๋น มันหยังกาว่ากั๋นไป อาตมายังจ้างอยู่หรอ เอาไม้พันนะ เอาไม้พัน ถ้าเฮาพันไปตางหน้ามันโจนกั๋นหรอ ถ้าเฮาหื้อมันถอย เฮาเอาเต๊ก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  กะเดียวถอยละ เฮาไม้พันเขาเต๊ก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  กะเดียวมันถอย ถอยแล้วเฮาพันไปตางหน้าแถมกะเดียวโจนกั๋นละ โอ้ แต่ก่อนนี่ม่วน บ่าเดี่ยวนี่สิ่งเก่าๆ หายไปหมด ศรัทธาญาติโยมเหย อาตมาตึงจ้างเยียะใดละ เนาะ มันหายไปนักปะตกปะเสี้ยงละ กำบี้ก็บ่มีละ กำเบ้อก็บ่มีละ แมงจั๊กแตนก็บ่มีละ ฉิบหายกั๋นไปหมดละบ่าเดี่ยว อันตี้มันบ่ฉิบหายนี่จั๊กจั่น จั๊กจั่นนี่มันตึงบ่ฉิบหาย เพราะมันอยู่ในดินปู๊น เออ เอาละเน่อ ศรัทธาญาติโยมเหย อาตมาจะได้นำเอารายก๋านอำลาไปช่วงแรกก่อนเนาะ นี่ก็ใผเป๋นญาติของป้ออุ๊ยปาน ใหม่พรหมเน่อ หรือว่าอุ๊ยปานหู เปิ้นได้ล่วงลับดับขันธ์ไป เปิ้นจะฌาปนกิจศพในวันอาทิตย์ตี้จะเถิงนี้เน่อ วันฮือนี่นะ อันนี้ลูกหลานก็ฝากมา ป้อวันแม่ดาสามคำ แม่มาลีศรีสลิงคาร ป้อสมแม่นวล กันทาดง นี่ลูกเต้าเปิ้นฝากข่าวมา เปิ้นฝากมา อาตมาก็ประชาสัมพันธ์ไปอะเน่อ อันนี้ก็ขอบคุณน้ำใจ๋ไมตรีของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ ตี้เอื้อเฟื้อเวลาหื้อกับอาตมาภาพ 1 ชั่วโมง กำอันใดตี้อาตมาภาพว่าไปแล้ว ได้อู้ไปมันเป๋นกำเล่นกำหนัวก็ดี มันบ่ถูกอกบ่ถูกใจ๋ก็ดี 10 นิ้วของเกล้ากระผม ขอสุมาอภัยกับครูบาอาจ๋ารย์ และก็ขอสุมาอภัยกับศรัทธาญาติโยม หากว่าอาตมาอู้ผิดอู้ผวนไป ขอสุมาเน่อป้ออุดมเน่อ ขอหื้อป้ออุดม แม่เทียมวรรณ พุทธวงศ์ และก็ลูกหลาน อยู่ดีมีสุขกั๋นกู้กู้คนเน่อ คลื่นสีขาวของเฮา อย่าเพิ่งไปไหน เดี๋ยวปะกั๋นช่วงตี้สอง เจริญปอน